ปลานะคะก็ไว้ประดับเนาะเรียบร้อยนะคะ Cheers. วันนี้นะคะเพื่อทำแกงไตปลานะคะแล้วก็คั่วกลิ้งเนาะให้น้องสาวน้องชายแล้วก็เดวิดทานนะคะแรกนะคะปูก็ต้มน้ำให้เดือดแบบนี้เนาะอันนี้เป็นพริกแกงไตปลานะคะสำเร็จนะแต่ว่าปูจะเติมกะปิเข้าไปด้วยนะคะนี่พอนะคะก็ทำยังไงให้มันผสมกันนะคะก็ตักน้ำในหม้อนี่แหละเชื่อว่าเขาเข้ากันเนาะเพราะว่าถ้าเกิดกะปิมันเป็นก้อนๆนะคะเดี๋ยวคนโชคร้ายจะได้กินนะคำนั้นอะเสร็จแล้วปูก็จะใส่ข่านะคะแล้วก็ตะไคร้เนาะก็บุบๆแบบนี้นะคะต้นเนาะเพื่อเขาบอกว่าเพื่อไม่ให้มันคาวมากนะคะก็ใบมะกรูดนะคะนี่แล้วก็จะใส่น้ำพริกไตปลาลงไปเลยนะคะไม่รู้ว่าน้ำเนี่ยมันเยอะไปหรือเปล่านะคะปูไม่เคยทำนะกะไม่ถูกช่องอื่นเนี่ยเขาสอนคนทำกับข้าวนะคะ ช่องปูให้คนดูสอน หลังจากนั้นปูก็จะใส่ปลาลงไปนะคะปลานี่ก็ปูไปซื้อเป็นปลาอะไรก็ไม่รู้นะสำเร็จมาให้แล้วนะคะไม่มีหัวไม่มีเกล็ดอะไรแล้วนะอันนี้ก็เป็นบัตเตอร์นัทนะคะก็คล้ายๆกับฟักทองเนาะแต่ว่ามันจะมันกว่านะคะคือมันไม่ได้มันเหมือนฟักทองนะปูปลูกเองที่หลังบ้านนะคะอันนี้คืออีกครึ่งหนึ่งของมันค่ะปูทำไปเลยครึ่งหนึ่งนะก็ใส่ไปเลยเพราะว่าฟักทองสุกยากนะคะอ๋อมันกระเด็นกระดอนเราก็จะใส่น้ำมะขามเปียกนะคือปูเห็นบางสูตรก็ใส่บางสูตรก็ไม่ใส่นะคะแต่ว่าปูก็ใส่แล้วกันเนาะแล้วก็ใส่น้ำตาลนะคะตัดรสนิดนึงใส่น้ำปลาด้วยนะคะคือน้ำมันเริ่มสุกนะคะปูก็จะเริ่มใส่ผักอย่างอื่นแล้วนะหน่อไม้นะคะอันนี้ใช้เป็นหน่อไม้กระป๋องนะใช้2กระป๋องนะคะเขาสุกแล้วแหละหน่อไม้อ่ะปูก็เอาออกมาแล้วก็ล้างเรียบร้อยนะคะก็มีมะเขือเปราะนะอยู่2ลูกนะคะมาจากสวนนะถั่วฝักยาวนะคะก็ใส่ลงไปเลยตรงนี้ก็จะเป็นพริกนะคะลูกโดดเนาะก็ใส่ลงไปด้วยนี่เพื่อสีสันที่สวยงามนะคะบางสูตรปูเห็นเขาใส่กะทิด้วยนะคะแต่ว่าหลายๆสูตรก็หลายๆคนทำก็เห็นไม่ใส่นะที่ปูดูนะคะก็ประมาณนี้ค่ะก็ต้มให้มันสุกไปเรื่อยๆเนาะเดี๋ยวรสชาติเราค่อยไปเติมน้ำปลากับน้ำตาลไปอีกทีนึงนะคะเดี๋ยวเราไปทำคั่วกลิ้งกันต่อนะคะก็สำหรับคั่วกลิ้งนะคะเราก็ตั้งกระทะนะกระทะนี้เป็นกระทะใบใหม่นะคะเป็นกระทะที่เพื่อสุขภาพนะเดวิดบอกปูก็จะใส่นี่ค่ะพริกแกงคั่วกลิ้งนะคะพริกแกงไตปลาเมื่อกี้ก็ใช้เป็นยี่ห้อเดียวกันนี่แหละนะซองละประมาณ101นะคะแล้วก็คั่วพริกแกงให้หอมก่อนนะคะน้ำมันอาจจะใส่น้อยลงไปกว่านี้หน่อยก็ได้นะปูก็จะใส่นะคะเป็นเนื้อกวางนะอันนี้นะทำกันเลยพี่ชายเดวิดเขาไปล่ามาก็ใส่น้ำตาลปี๊บนะคะแล้วก็น้ำปลาค่ะน้ำปลาหมดแล้วใครชอบชุ่มๆก็ประมาณนี้นะคะถ้าใครชอบแห้งๆก็ผัดต่อเนาะแต่แล้วปูก็จะใส่พริกนะคะเหลือไว้ที่นึงไว้ประดับเนาะแล้วก็นี่ค่ะใบมะกรูดนะหั่นฝอยนะคะก็เรียบร้อยนะคะคั่วกลิ้งนะนี่ส่วนแกงไตปลานะคะก็นี่ค่ะหน้าตามันก็เหมือนแกงไตปลาขึ้นมาแล้วน้องตอนนี้นะคะก็จะตักใส่ถ้วยน้อยแบบนี้นะมี4คนนะคะมีปูนะมีน้องชายน้องสาวของเดวิดนะคะแล้วก็เดวิดเนาะมีคนนี้ได้แต่ใครเยอะจัง ใครจับได้ถ้วยที่มีมะเขือเปราะก็โชคดีไปนะคะเพราะว่ามะเขือเปราะมีแค่2ลูกทั้งหม้อเนาะพวกกลิ้งกวางนะคะประมาณนี้แหละแล้วค่อยเติมเอาเนาะกลัวเขาไม่ทานนะคะจานนี้ข้าวน้อยเป็นของปูเองเพราะว่าปูจะทานขนมจีนกับไตปลานะคะพริกเข้าไปบนข้าวแบบนี้หน่อยใบมะกรูดค่ะนิดเดียวและนี้นะคะก็คืออาหารที่ปูเตรียมวันนี้นะก็เป็นคั่วกลิ้งนะคะกับข้าวเนาะคั่วกลิ้งกวางนะคะแล้วก็ตรงนี้ก็จะเป็นแกงไตปลานะคะถ้วยมันลึกอยู่นะนี่ประมาณนี้นะคะนี่นะเดี๋ยวไปเสิร์ฟให้เขาทานกันดีกว่าค่ะตอนนี้พี่น้องเขากำลังคุยกันอยู่นะ Okay, do we just sit there? Here is deer cooking กวาง Guang. I don't really know if you guys can eat it though. So we're putting that on the rice? It's คั่วกลิ้ง Yeah. Gling. Oh yeah, Jen can say it. คั่วกลิ้งกวาง Gling Guang. แกงไตปลา Oh, Gang Thai pla. You don't Is like that fish? fish in there? Yeah. Okay, so wait, do we eat this with rice? Yeah. And then we just eat this? Yeah.
Without rice. No, with rice. All with rice. So are we starting? Yeah. Grace to our Lord It's- Jesus and Savior. No. It's not as spicy. It's just Thai level. That's the deer I shot. It's really good. Oh, do we have to be like David? You don't want to stop or embarrassing you. I don't know. It's pretty spicy. Oh, I literally ate like 2 hours ago. What's this? Fish. Let's see. Let me see. That's a maggot. No, it's eggplant. Thai eggplant. Oh. Plant. The deer shit's good. It's good, but I just don't like the thought of it being deer. Why? I don't know. I killed it and butchered it myself. What's this? The pumpkin? It's butternut. Butternut squash. She calls everything pumpkin. Yeah. Have you tried that yet? Mm-hmm. Okay, smell it. Most probably smells like butt. Yeah, it does. Can you tell? It's just fish sauce. Is that no? It's a different kind of butt It's smell. shrimp paste. Oh, is that what it is? What kind of fish is this? I know. I just bought it from the store just now. Just some kind of white fish. Oh. It's not spicy for Carrie. It's spicy for me. I Yeah, find but- it spicy. It's spicy, but it's not spicy. It's not like so bad that my stomach's like, ooh, No. what are you eating? Tell me that. You're doing a giveaway? Yeah. Yeah. Hot sauce from Maritime Madness. Have you tried it? I have had it before. It's my favorite hot sauce. It's Canadian made, Canadian grown. Oh wait, I think I actually tried this. Yeah, one it's actually before. good. I Yeah, tried that one. yeah, it's good, isn't it? Yeah, that's great. I love it. And it comes with this too. This is like a spicy challenge. Really spicy, and you challenge your friend to it. This is just crazy. This is crazy hot real butter brittle What with is in ghost the pepper. It's like a candy, but it's spicy. Really? Come to think of it, we got an extra one of these. You guys want to split this 4 ways and see what happens? Yeah. Hey, Gary? It's too spicy? It's going to my ears, like inside my ears. Do you want to try? Not really. No, not one. We'll split it 4 ways. Carrie don't want to do it. I think we should. It's just a little bit. Making the challenge is probably not the best idea you've had today. No. It's spicy. We can't handle that anymore. We'll do 1 quarter chunk challenge. Looks disgusting. Like, well, come on, Carrie. It's just a quarter. Oh my god, this is Caroline Reaper. The worst. For 18 plus and is only done at your own risk. Yeah, but that's supposed to eat the whole one. You just eat 1 Well, quarter. no. We got to decide how to enter the contest. So to enter the contest, you have to tell in the comments. You got to comment in the comments my favorite Thai food, and then you got to like the video and share the video too. What Subscribe. if people... Oh yeah, and subscribe. Like the video, share the video, and subscribe. I'm gonna change my channel to David. What if people that have the same answer? Oh, and then we'll just randomly pick one like this. Okay. Out of the people that. And yeah, if one gets it more right than the other, because remember I like it a specific way too, right? How do you say pet? No, not Hint, pet. it's pet. Mr. Noodles. With an egg on top. Chicken flavor. Mine. My, I told you, yeah. What is it? I don't know. I like it a special okay. way, yeah, Okay, yeah. okay. This is probably not the best idea you've had today. Are you up for the challenge? Oh my god, what's it? Oh, It's gonna get all stuck in our teeth, all I know. spicy. I know. I'm shaking. Yo, so you give me the bigger one. Hot stuff dusted on top, and you got the least of it. See? Oh my god. Yeah. Okay, cheers. Cheers. You didn't do Carrie. Too late. You just got to pop it in. Oh. It's kind of good. No. It got gross. Ugh. I have to swallow it. It's already gone. Oh, that. Gary! You asshole, I Fake wondered. it. That's spicy, but if you ate the whole thing, probably. I can't even bite that. It's softer than you think.
I literally can't bite that. Yeah, I don't want to eat that. Oh, do you eat it? Yeah. You eat the whole thing? Yeah. That actually is pretty spicy. Doesn't help. What's going on? Good thing we have ice cream in the fridge. Pretty spicy. Eat all? Huh? Eat all that? Yeah. I thought you guys did too. I can't. I'm drooling. You know what I mean? My stomach hurt. I mean, that was funny and all, but it's not worth it. How long does this go on for? No. Is it worth it? I need more. Where? Sure, what are you doing? Oh, อันนี้นะคะก็คืออันที่เดวิดจะแจกเนาะในกล่องนี้นะก็จะมีซอส4อย่างนะคะอย่างแรกนะ Carolina Reaper Hot Sauce ทำไมถึงเดวิดถึงใส่หัวนะเพราะว่าอันเนี้ย Carolina Reaper เนี่ยเป็นพริกที่เผ็ดที่สุดในโลกนะตอนนี้นะคะถ้าใครได้ไปคือต้องแบบต้องอ่านคำเตือนข้างหลังนะคะลองไปทานสักทีละหยดพอนะไม่ต้องทานเยอะนะคะเพราะอันนี้เป็น Ghost Pepper นะคะจะไม่เผ็ดเท่า Carolina Reaper นะคะแต่ว่าเป็นพริกที่เผ็ดรองลงมาเนาะอันนี้นะก็อันต่อไปนะคะอันนี้เป็น Moonshine Habanero ก็เผ็ดเหมือนกันแต่ว่าก็เผ็ดรองลงมาจาก Carolina Reaper แล้วก็ Ghost Pepper นะคะอันนี้นะ Candied Habanero Sweet and Hot นะคะอันนี้คิดว่าน่าจะเบาที่สุดในกล่องเลยนะคือจะบอกว่าถ้าใครได้ไปเนี่ยกินเป็นปีแน่นอนค่ะเพราะว่ามันเผ็ดมากเนาะหรือว่าเอาไปชาเลนจ์เพื่อนก็ได้นะคะแต่ว่าปูก็ขอเตือนไว้ก่อนเลยนะว่าเผ็ดมากๆนะคะต้องระวังเนาะ pet. อันนี้นะคะเป็นเหมือนบัตเตอร์นะแต่ว่าเขาทำเป็นเหมือนแบบแคนดี้นะคะเอาไปชาเลนจ์กับเพื่อนได้นะอันนี้นะคะก็ค่อยๆกัดนะนี่ค่อยๆกัดนะคะอันนี้นะคะคืออันที่พวกปูลองตะกี้นะแต่ว่าอันนี้คือเขาเขียนว่า one chunk challenge นะคะก็คือว่าให้ลอง1ชิ้นนะแต่ว่าพวกปูตัดเป็น4ชิ้นนะคะแนะนำว่าถ้าตัดเป็น20ชิ้นได้ก็ตัดไปเลยนะคะอันนี้คือปูตัด1 ใน 4นะคะแล้วปูก็กินได้นิดเดียวนะแล้วปูก็คือทรมานมากนะคะคือมันเผ็ดมากแล้วก็ No, I hear you say pet, but it's not pet. It's pet. นี่ก็เป็นของเล็กๆน้อยๆนะคะที่เดวิดอยากจะให้ลองเนาะก็คือว่าให้ทายให้คอมเมนต์นะคะใต้วิดีโอนี้นะว่าอาหารโปรดของเดวิดคืออะไรนะคะถ้าเป็นแกงเขียวหวานก็ให้แบบเขียนว่าแกงเขียวหวานไก่แกงเขียวหวานเนื้อแกงเขียวหวานหมูอะไรแบบนี้นะคะค่อนข้างจะสเปซิฟิกเนาะถ้าเกิดว่าใครตอบได้ใกล้เคียงที่สุดนะหรือว่าตอบถูกนะคะปูก็จะติดต่อไปเนาะแล้วก็ส่งของรางวัลไปให้นะคะก็ค่าส่งก็อาจจะแพงกว่าค่าของแต่ก็ไม่เป็นไรเราเล่นสนุกกันนะคะแต่ถ้าเกิดว่ามีคนตอบถูกหลายคนเนาะปูก็จะสุ่มนะคะว่าคนเล่นน่าจะไม่เยอะแล้วถ้าเล่นก็คิดว่าตอบถูกก็จะไม่เยอะนะคะเกมนะคะสตาร์ตตั้งแต่ตอนที่ปูโพสต์วิดีโอเนาะแล้วก็จะยาวไปถึงวันที่10 ตุลานะคะที่10 ตุลาก็คือจะจับของรางวัลเนาะแล้วก็ประกาศผลวันต่อไปนะคะว่าใครเป็นคนได้ไปนะคะสำหรับคลิปนี้ก็แค่นี้นะคะขอให้ทุกคนโชคดี บ๊ายบาย